파이어 라이터스. 뭔가 약간 터프가이의 물건 같이 보여. 자, 한번 사용을 한번 해볼까요? 아, 근데 진짜 멋있지 않아요? 이거를 꺼내면은 여기 커터가 있어요. 그래가지고 그래서 잘라내고 이렇게 성냥 긁는 것처럼 이거 되어 있죠? 그래가지고 이걸로 장작이 붙어있까 싶겠지만 잘 붙더라고요 이게. 오, 붉게 세게 올라오네요. 이 친구 말고도 이제 이렇게 해가지고 이렇게 철제 케이스도 있는데, 아무래도 종이다 보니까 이게 찌그러지고 구겨지고 할 수 있는 일들이 많잖아요. 그래가지고 이렇게 해놓으면은 잘 보관을 할 수가 있습니다. 그리고 왠지 느낌이 좋아요. 멋져요. 이 파이어 라이터스는 제가 알기로 한 10,000원 살짝 아래 정도의 가격으로 알고 있고요. 이 스틸 케이스도 한 25,000원에서 한 30,000원 정도 하나쯤은 가지고 있어도 나쁘지 않을